ตรี สาระดีๆ มีให้ทุกชน วันศุกร์ เสียงธรรมก่อนหลับตาก้องไกล วันเสาร์อาทิตย์วันจันทร์ และวันพุธหมุนคลื่นมาหา เสียงธรรมนำสุข ทั่วทุกครัวเรือนหลังคา วันเสาร์หมุนมา เสียงธรรมนำชีวิตคลื่นนี้ วันอังคารวิทยุพระพุทธศาสนา และการศึกษา สำเนียงเสียงธรรมนำชี้ พระมหาประสิทธิ์ วัดช้างคำสอนทำพิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ต้านผู้ฟังตังหลาย ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาส ต้านผู้อำนวยก๋านสถานีวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ต๋ำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจ๋ำต๋ำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม FM เบอร์โทรศัพท์ 0615476539 0615476539 น้อมนำเอารายก๋านนี้ มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมได้ยินได้ฟังเป๋นประจ๋ำ ทุกเมื่อค่ำยามคืน 19 นาฬิกา 5 นาที เถิง 20 นาฬิกาโดยประมาณ น้ำธรรมคำสอน 84,000 พระธรรมขันธ์ ก็น้อมนำเอารายก๋านนี้ อู้เอิ้นเจริญปอนบรรดาญาติโยมฟังอยู่เป๋นประจ๋ำ พร้อมกั๋นแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ต่อไปก็โยขันแก้วห้าโกฏหากเน่อ โย สันเนเสโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิจโย สัมโพธิมัคคัญฉิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปะโถ จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุ ทัสโส นโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เมเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชเทสิตัง นะมามิ สังฆัง มุนิราชสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาธิคะมุปปายัง นะมามิ กัมมัฏฐานะทายกาจริยัง นิพพานะมะกุเทสะกัง อัจจโยโน ภันเต อัจจะคะมา ยะถาพะลัง ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานะทายกาจริยะ สังฆะเตสุ ปัญจะรัตเนสุ อะตีเตวะ ปัจจุปันเนวะ อะวิวายะ ทิวาระโหวะ กาเยนะวา วาจายะวา มะนะสาวา ปะมะตา นะการะวา มะการิมหา เต มะยัง อัจจยัง อัจจยะโต ทิสวา ยะถาธัมมัง ปะฏิกะโร มะ เทสะโน ภันเต พุทธาธิรัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ ขะมันตุ อายะติง สังวะระยามา อายะติง สังวะริสสะมานะ ปุเณวัง ปะฏิกะริสสะมา พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจาระเห ปูจายะโต พุทเทยะทิวะ พุทเทยะทิวา สาวะเก ปะปัญจะ สะมะติกันเต ติเณ โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกะ ปุญญะสังขาตุง อิเมตะ มะปิเกนะจิ อิมินา อะคิตุปะปุพพาราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสยะวา นุปัจจโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ คะมา มหาเส นิพพานะปัจจโย โหตุโน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตโร นวะ สังโฆ มะคะ ผะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัตโต ปาปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัตโต ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัตโต ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สัตโต ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน ติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมปารมีสัมปันโน เนกขัมมอุปปารมีสัมปันโน เนกขัมมปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน โส ภะคะวา อิติปิ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บาหุลีกตายะ ญาณีกตายะ วัตถุกตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ อิเม เอกาทสานิสังสา ปะฏิกังขา กะตะเม เอกาทสา สุขังสุปะติ สุขังปะฏิภุจจะติ นะปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นะสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ทุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปะสีทะติ อะสะมุลละโห กาลังกะโรติ อุตตะริง อะปะติวิชชันโต พรหมะโลกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บาหุลีกตายะ ญาณีกตายะ วัตถุกตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ อิเม เอกาทสานิสังสา ปะฏิกังขาติ อิทะมะโวจะ อิทะมะโวจะ ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ตัสสะ สุทิสสะ สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ต่อไปก็กล่าวกำอโหสิกรรม ต่อเจ้ากรรมนายเวรเจ้าเกณฑ์ชะตา ตลอดจ๋นผู้มีอุปการะคุณว่า ข้าพเจ้าจื้อนั้นจื้อนี้ นามสกุลนั้น นามสกุลนี้ อย่างเช่น อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เป๋นต้น จื้อใผจื้อมันเน่อ ข้าพเจ้าขออโหสิกรรมต่อเจ้ากรรมนายเวร เจ้าเกณฑ์ชะตาของข้าพเจ้า ตี้ข้าพเจ้าได้กระทำกรรมใดกรรมหนึ่งในภพใดชาติใดก็ตาม กล่าวคือได้กระทำกรรมทางกาย ได้ฆ่า ได้เฆี่ยน ได้บุบ ได้ตี๋ ได้ทำร้ายร่างกายของคนใดใผผู้นึ่ง ได้กล่าวกำบ่แต๊บ่จริง บ่มีชอบไปแป๋งใส่ บ่ใหญ่ชอบไปแป๋งเอา ได้กึ๊ดอันดีก็อันบ่ดี อันบ่ดีก็ดี อันดีก็ดี ได้หื้อเขาในอดีตในปัจจุบัน ได้เดือดร้อนฮ้อนใจ๋ ได้ทำกรรมตางวาจ๋า ได้ด่า ได้แจ้งว่าฮ้าย กล่าวร้ายต่างๆ ใดๆ ได้ทำกรรมตางใจ๋ ได้กึ๊ดอาฆาต แค้นเคืองพยาบาท สัญญาใดๆ บ่ว่าภพใดภูมิใด จาติใดจาตินึ่ง หรือจาติปัจจุบันก็ต๋าม ตลอดทั้งตี้มีชีวิตอยู่ทางก๋าย ทั้งป้อจายและหญิง สัตว์ตังหลายน้อยใหญ่ตังมวล ขอจุ่งได้อโหสิกรรมแก่ข้าพเจ้า ตี้ได้ล่วงเกินไปด้วยเจตนาและบ่เจตนา ด้วยความฮู้เต้าบ่เถิงก๋าน ทำหื้อจองเวรกั๋นอยู่ บัดนี้ข้าพเจ้าได้สำนึกผิดแล้ว ขออย่าได้จองเวรจองกรรมแก่ข้าพเจ้าเลย บุญกุศลตี้ข้าพเจ้าได้สวดมนต์ ภาวนา ศึกษาเล่าเรียน หื้อตาน ฮักษาศีล เจริญจิตภาวนา ตั้งแต่ต้นจ๋นเถิงปัจจุบันวันนี้ และของญาติโยมตี้ฟังรายก๋านนี้ ทุกคนขออุทิศส่วนกุศลนี้ไปหาต้านผู้มีพระคุณ มีอุปัชฌาย์ กรรมวาจ๋าจ๋ารย์ อนุสาวนาจ๋ารย์ อดีตป้อ อดีตแม่ อดีตเจ้ากรรมนายเวร อดีตเจ้าอาวาส อดีตผู้มีอุปการะคุณ อดีตผู้เกยส่งเสีย ส่งเสริมสนับสนุน หื้อข้าพเจ้าได้กระทำบำเพ็ญคุณงามความดี และขอหื้อต้านตังหลายตี้มีชีวิตอยู่รุ่งเรืองก้าวหน้าในหน้าตี้ก๋านงาน และขอต้านตังหลายตี้ได้ล้มหายต๋ายจาก หื้อได้ออกจากตี้ยากพรากตี้ผาน ต๋ามภพต๋ามภูมิ บุญกุศลตี้ข้าพเจ้ากระทำบำเพ็ญหื้อเป๋นไปนี้ ขอหื้อต้านตังหลายป๊นจากตุ๊กข์ มีความสุข ขอหื้อสุขยิ่งๆ ขึ้นไป ส่วนว่ากรรมใดๆ ตี้ใผๆ ทำกับข้าพเจ้าทุกภพทุกชาติ ได้เล่าหน้าจ๋าขวัญ บ่มีแป๋งใส่ บ่ใหญ่แป๋งเอา ตั้งใจ๋ก็ดี ได้ยินเขาว่ามาก็ว่าต่อก็ดี ได้ตั้งใจ๋ บ่ได้ตั้งใจ๋ก็ดี ประก๋านสันใด ข้าพเจ้าขอยกเลิก ขออโหสิกรรมหื้อทุกท่านทุกคน ทั้งหันตั๋วและบ่หันตั๋ว ทั้งตั้งใจ๋และบ่ได้ตั้งใจ๋ ขอเป๋นอภัยทาน จักบ่ได้มีเวร จักบ่ได้มีกรรมต่อกั๋นแถมต่อไป และด้วยอานิสงส์แห่งก๋านสวดมนต์ เจริญพุทธมนต์ สืบโหราจาต๋า ผายแผ่ยายบุญ ท่องสังวาสสวดทิยาย พุทธมนต์คาถา น้อยใหญ่ใก้ไก๋ ตั้งแต่ชีวิตข้าพเจ้าจ๋ำความได้มาเถิงวันนี้ และต่อไปตังหน้า ข้าพเจ้าขออโหสิกรรมหื้อทุกท่านทุกคน ซึ่งกั๋นและกั๋น อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท และญาติโยมผู้เป๋นกัลยาณมิตร ทั้งใก้ชิดสนิทสนม และอยู่ไก๋ บ่ได้ไป บ่ได้มา ได้เกยมาแล้วก็ดี ยังบ่ได้มาเตื้อก็ดี ได้มาแล้วก็หายไปก็ดี ตลอดจ๋นวงศาคณาญาติ จุ่งมีแต่ความสุข ความจ๋ำเริญ มีเงิน มีทอง โจคลาภ วาสนา สูงส่ง ต่อชีวิตก๋านงาน อย่าได้ติด อย่าได้ขัด อย่าได้มีอุปัทวะกังวลอันตราย มาเกิ้ง มาบัง มาขวาง มากั้น หื้อเป๋นใบบัวเหมือน หื้อราบรื่น หื้อรุ่งเรือง เหมือนน้ำกิ้งใบบนใบบอน เหมือนน้ำสายฝน อันตกจากฟากฟ้าสู่ลาลัย สู่แดนดิน หื้อข้าพเจ้าตังหลาย และญาติโยมผู้ฟังทุกคน ดูตั้งกิ๋น ดูตั้งใจ๊ เหลือกิ๋น เหลือจ่าย เหลือไว้เทตาน มีสามีก็ขอหื้อมีฮักเดียวใจ๋เดียว มีภรรยาก็ขอหื้อมีฮักเดียวใจ๋เดียว มีลูกก็อยู่ถ้อยฟังกำ มีหลานก็อยู่ในโอวาทกำสอน มีลูกน้องก็ขอหื้อเจื้อถ้อยฟังกำ มีเจ้านายก็ขอหื้อเมตต๋าปรารถนาดี หื้อนอนคว่ำ เฮาต้านตังหลายเป๋นผู้น้อย ก็ขอหื้อนอนหงาย กำจายผายแผ่ เป๋นผู้มีวิสารทะแก่กล้า รุ่งเรืองก้าวหน้า ไปใจ้ๆ นั้นจุ่งจักมี จยะภวัง จยะสุปมังคลัง จยะโสตถี ภวันตุโว อายุวัณโณ สุขัง พลัง เอาละญาติโยม แผ่ผายยายบุญ หื้อทุกคนทุกท่านได้ฟังเนาะ บางท่านก็บ่เกยว่า บ่เกยกล่าว บางคนก็หึมหึหึมหือ บ่หือก็บ่ว่า ดักจื้อกื้อเหมือนลื้อฟังธรรมนี่เนาะ เปิ้นว่าฉะนั้น ก็ได้ยินได้ฟังแล้วก็นำไปคิดพิจารณาไตร่ตรองหื้อถ่องแท้เนาะ เฮาก็จะสมบทสมบาท สมความมุ่งมาดปรารถนา เจอสิ่งที่ดีที่งาม ที่จะทำหื้อเฮาต้านตังหลายเดินทางชีวิต หื้อเป๋นผู้มีเข้มแข็งเนาะ เปิ้นว่าจิตใจ๋ตี้เข้มแข็ง ย่อมเป๋นตี้ปรารถนาของทุกคน เพราะความเข้มแข็งของจิตใจ๋เฮาทุกคน เข้มแข็งก็หายพยาธิ อ่อนแอก็พยาธิจะซ้ำจะเติมเฮาเนาะ เอาชนะอุปสรรคขัดขวาง ความเลวร้าย เคราะห์ร้าย เคราะห์กรรม ในชีวิตได้อย่างดีเลิศยิ่งกว่านั้น ยังเป๋นกุญแจไขไปสู่ความสำเร็จอันงดงามในชีวิตอย่างสำคัญยิ่ง จึงควรตี้พุทธศาสนิกชนทุกคนทุกท่าน ควรจะปลูกสร้างคุณสมบัติแห่งความเป๋นผู้มีจิตใจ๋เข้มแข็งไว้ในต๋นหื้อสมบูรณ์ โดยยึดถือคำสุภาษิตว่า จงเป็นคนแข็งแรง แต่อย่าแข็งกระด้าง จงเป็นคนอ่อนโยน แต่อย่าอ่อนแอนะ ก่อนอื่นขอหื้อญาติโยมสาธุชนได้มาทำความเข้าใจ๋เป๋นเดิมแรกก่อนว่า ความเป๋นผู้มีจิตใจ๋เข้มแข็งนั้นน่ะ มันหมายความว่าอย่างใด ลักษณะของคนตี้มีจิตใจ๋เข้มแข็งญาติโยมเป๋นอย่างใด เฮาจะปลูกสร้างความเป๋นผู้มีจิตใจ๋เข้มแข็งขึ้นในต๋นได้อย่างใด โดยวิธีใด อาตมาภาพจะขอนำท่าน ตังหลายไปสู่ความเข้าใจ๋ หื้อกระจ่างสว่างต่อไปว่า ความเป๋นผู้มีจิตใจ๋เข้มแข็งนั้นขอหื้อได้โปรดเอาแบบ อย่าเอาไปป๋นกับความหัวดื้อ เข้มแข็งกับลึกเนาะ ลึกหรือหัวดื้อ ซึ่งเป๋นของเลวทราม เป๋นอุปนิสัยข้อนึ่ง ในจ๋ำนวนอุปกิเลส 16 มีคนจั๊นละอ่อน หรือเยาวชนบางคนเข้าใจ๋ผิด จ๋นเถิงกับกึ๊ดว่าเป๋นก๋านเก่งกล้าสามารถในก๋านตี้ทำเป๋นหัวดื้อกับผู้ใหญ่หรือครูบาอาจ๋ารย์ เจ้นบางคนเถิงกับคุยโม้โอ้อวดว่า วันนี้เถียงกับแม่เหีย จ๋นต้านอู้บ่ออก ว่าด่ามันน่ะ จ๋นมันอู้บ่ออกอะ ด่าแม่กูนะ กูว่าหื้อแม่กูนะ ตึงบ่ได้สักกำอะ กูว่าหื้อป้อกูนะ กูว่าหื้อตุ๊ลุงนะ กูว่าหื้อต้านมหานะ กูว่าหื้อต้านครูบานะ เถียงบ่ได้สักกำ ว่าแป๋งหน้าเปิดต๋าจ๋าง หน้าเปิดแจ๊ะแวะ ว่าอี้นะ อันนี้แสดงว่า อันนี้เปิ้นฮ้องว่าคนหัวแข็งนะ บ่ใจ้คนหัวดื้อนะ บ่ใจ้ใจ๋เข้มแข็งนะญาติโยม วันนี้กูเถียงครูจ๋นหงอไปเลยอะ อู้บ่ได้สักกำอะ กูว่า เปิ้นว่าบ่ได้ บ่ได้ ครูว่าได้ อันก็เยียะ เต้ากูโย่งซัดหื้อมันทำไปเลยน่ะ กูว่าจะไปใส่เก็ม จะไปใส่เก็ม จะไปแก๋งเผ็ด เยียะกิ๋นเผ็ดล้ำไป เยียะกิ๋นเก็มล้ำไปน่ะ เยียะกิ๋นนั่น ผ่อสาบไหม้ตึงแม่มันเยียะกิ๋นมาบ่าไหม้นะป้อมันเนี่ย เถียงกั๋นไป เดี๋ยวอ้ายก็สูเยียะเนาะ ต๋ำน้ำพริกเลือกๆ พวกกะเถอ สูเนาะ เออ ก็สูอย่างเยียะ สูอย่างมาเยียะ ไปเถียงกั๋นไปเถียงกั๋นมาเนี่ย อันเนี้ยเปิ้นฮ้องว่าคนหัวดื้อ เข้าทำนองตี้ว่า กิ้วหนาต๋าหึก บ่าลึกก็ง่าวนะ กิ้วบางกางยาว บ่าง่าวก็ลึกนะญาติโยม ถ้าเข้าทำนองเนี้ย คนตี้อู้แบบเนี้ย ตั๋วเองเข้าใจ๋ว่าคนฟังนิยมชมชอบ นึกว่าตั๋วเก่านี่เก่งเนาะ อวดดีนะกะ อวดดีเป๋นสมบัติของคนโง่นะ อวดโง่ อวดโกร่ อวดโก้เป๋นสมบัติของคนขี้ขลาดเนี่ย แต่แท้ตี้จริงแล้วอู้ได้หื้อความเข้าใจ๋เช่นเนี้ย เป๋นความโง่เขลาเข้าใจ๋ผิด เปิ้นฮ้องว่า หยิ่งผยองจ่องหองอวดดีเนี่ยนะ ฮู้เท่าบ่เถิงก๋านน่ะ คนตี้มีลักษณะเช่นเนี้ย มีแต่จะนำความหายนะมาสู่ต๋นถ่ายเดียว บ่ควรได้รับความนิยมสรรเสริญด้วยประก๋านใดๆ ทั้งนั้น ความหมายของกำว่าความเป๋นผู้มีจิตใจ๋เข้มแข็ง ตี้สั้นตี้สุด ถูกต้องตี้สุด และเข้าใจ๋ง่ายตี้สุดก็คือกำของเจ้าพญาพระเสด็จสุเรนทราธิบดี อันนี้อ่านหนังสือปะเนอะ เสนาบดีกระทรวงกรรมการคนเก่าผู้ล่วงลับไปแล้ว ปัจจุบันนี้เปิ้นฮ้องว่ารัฐมนตรีกระทรวงศึกษาธิการ อันนี้อ่านแล้วก็จ๋ำได้เมินละ เมื่อสมัยเป๋นตุ๊เจ้าหนุ่มๆ เนาะ ปุ้น ไปก่อนตี้ไปแอ่ว ไปเทียบก๋านศึกษาวุฒิ เอาเปรียญธรรมห้าประโยค ไปเทียบ เปิ้นฮ้องว่าเทียบความฮู้เนาะ สอนปริยัติธรรม แล้วก็สอบได้เปรียญห้า มี 300 ชั่วโมง เปิ้นฮ้องว่าใบเทียบความฮู้นะ ได้ ม.6 นะ เพราะว่าเฮาบ่มีสตางค์เฮียน ต๋อนสมัยนั้นอยู่จังหวัดนนทบุรีเนาะ อันนี้ก็เอามาเทียบความฮู้ ได้ไปหันเปิ้นเขียนว่าตี้กระทรวงศึกษาว่า แข็งแรงแต่อย่าแข็งกระด้าง อ่อนโยนแต่อย่าอ่อนแอนะ อันเนี้ยนำมาอ้างเป๋นสุภาษิตของไทยไว้เบื้องต้นแล้ว จากความหมายนี้ก็ได้หมายความว่า ญาติโยม ความเป๋นผู้มีจิตใจ๋เข้มแข็ง แข็งแรงนั่นน่ะ บ่ใจ้แข็งกระด้างนะ แข็งแรงแต่ไม่แข็งกระด้าง อันนี้เป๋นต้นนะ เพราะฉะนั้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย สิ่งเหล่านี้ถือว่าเป๋นสัจธรรมตี้บัณฑิตชนท่านกล่าวเอาไว้ ก็ก้อนไก๊เอามาสาธก ยกหื้อบรรดาญาติโยมฟังว่า จากความหมายว่าเป๋นผู้มีจิตใจ๋เข้มแข็ง คือคนตี้แข็งแรงและสุภาพอ่อนโยน แต่ไม่มีความเป๋นคนหัวดื้อถือรั้น แข็งกระด้างและความอ่อนแอเลย ดังเช่น ตาลดา นัง ทหารเอกในเรื่อง ทะแก้วทหารสามเกลอนะ ทะแก้วทหารสามเกลอ ซึ่งเป๋นคุณลักษณะแห่งความเป๋นผู้มีจิตใจ๋เข้มแข็งอย่างดีตี้สุด คือในทุกๆ ต๋อนตี้กล่าวเถิงตาลดานังนะ มักจะกล่าวว่าเป๋นทหารเอกตี้เปรียบประดุจท่อนเหล็ก บ่ฮู้จักหวาดกลัวต่อภยันอันตราย เมื่อผู้บังคับบัญชาสั่งหื้อทำก๋านว่าสิ่งใดก็ก้มหัวรับแล้วลงมือทำทันที บ่ได้โต้แย้งออกความคิดออกความเห็น หรือเอ่ยปากอู้อะหยังสักกำเดียว นอกจากจะถูกถามนี่แหละ คือลักษณะของบุคคลตี้มีความเข้มแข็งโดยแท้ ดังนั้นจึงมีสุภาษิตกล่าวเอาไว้ว่า คนตี้กล้าหาญตี้สุด ย่อมอ่อนหวานตี้สุดนะ คนตี้เป๋นผู้ดีตี้สุด ย่อมอ่อนโยนตี้สุด คุณลักษณะของคนตี้มีจิตใจ๋เข้มแข็งนั้น อาตมาภาพได้อ่านคำอธิบายตี้ดีตี้สุดอยู่ในหนังสือมหาบุรุษของท่านหลวงวิจิตรวาทการ ท่านหลวงวิจิตรวาทการ ซึ่งขอนำมาลงกล่าวเอาไว้หื้อญาติโยมได้ฟังว่า คนตี้มีหัวใจ๋เข้มแข็งนั้น ย่อมไม่รู้จักฉุนเฉียว เกรี้ยวกราด หรือโกรธง่าย คนตี้โกรธง่ายคือคนอ่อนแอ ไม่สามารถจะบังคับตัวของตัวเอง แถมอันนึ่ง ผู้ตี้เข้มแข็งนั้น บ่ฮู้จักหวาดกลัวต่อภยันอันตราย และบ่กึ๊ดว่าตั๋วเกิดมาเคราะห์ร้าย หรือว่าบุคคลและสรรพสิ่งตังหลายในโลกเป๋นศัตรูแก่ตั๋ว คนชนิดนี้ถึงหากจะต้องอภัยอย่างสาหัส เกิดอุบัติเหตุเป๋นอัคคีภัย หรือเกิดแต่ความเบียดเบียนกลั่นแกล้งของคนอื่น เช่นโจรร้าย หรือจะตกตุ๊กข์ได้ยากสักปานใด ก็บ่ฮู้จักเสียใจ๋ คนอย่างนี้บ่มีใผสามารถเอาชนะได้ เพราะถึงแม้ผู้ตี้เบียดเบียนกลั่นแกล้งจะมีโอกาสทำร้ายได้สักเพียงใด ก็ทำได้แต่เพียงก๋าย แต่ก๋ายตั๋วจะทำร้ายหัวใจ๋ตวยบ่ได้ หากจะถูกประทุษร้ายอย่างย่อยยับ ก็สามารถก่อร่างสร้างต๋นหื้อกลับดีขึ้นได้อีกรวดเร็ว ด้วยอำนาจหัวใจ๋ตี้แข็งแรง บ่ย่อท้อและยิ่งถูกประทุษร้ายมากเข้ายิ่งอย่างใด ก็ยิ่งทำหื้อมีมานะเพิ่มก๋ำลังหัวใจ๋มากขึ้นเพียงนั้น ถ้าใผดึงขืนเอาชนะคนชนิดนี้แล้ว ก็ต้องพินาศไปก่อน ดูลักษณะของมนุษย์ตี้เข้มแข็ง นักปราชญ์ได้รวบรวมไว้เป๋นสี่แนวตวยกั๋น แนวตี้นึ่ง บ่ฮู้จักจ่มหรือบ่นหรือพร่ำเพ้อเนาะ หรือร้องทุกข์ เจ้นเวลาครูอาจ๋ารย์หื้อทำก๋านบ้าน หรืองานค้นคว้าวิพากษ์วิจัยวิเคราะห์ แม้จะมากมายอะหยังเต้าใดเต้าใดก็บ่จ่มหรือร้องทุกข์ว่า หื้อนักเหลือเกิน ทำไมทำบ่ไหว มีแต่ฮับไปทำด้วยความเต๋มใจ๋และปอใจ๋ เหมือนตาระนัง ทหารเอกในเรื่องทะแก้วทหารสามเกลอตี้กล่าวข้างต้นนั้น แถมประก๋านนึ่ง เวลาป้อแม่หรือครูอาจ๋ารย์ หรือผู้ใหญ่มอบหมายก๋านงาน หรือหน้าตี้อย่างนึ่งอย่างใด หื้อทำก็บ่แสดงอาก๋านบ่ปอใจ๋หรือบ่เต๋มใจ๋ บ่บ่นว่าหื้อทำงานหนัก บ่หื้อพักผ่อนนักๆ เลย ทำนองนี้คนตี้ทำงานต๋ามหน้าตี้ ต๋ามตี้ได้ฮับมอบหมาย ด้วยความเข้มแข็งอดทน มุมานะพากเพียร ทำจ๋นเสร็จสิ้นแล้ว ไปโดยเรียบร้อยเช่นนี้ เรียกว่าเป๋นมนุษย์ตี้เข้มแข็งแท้ แถมประก๋านนึ่ง คนตี้มีหัวใจ๋เข้มแข็ง ย่อมบ่นำเรื่องคับอกคับใจ๋ของต๋นไปร้องตุ๊กข์กับคนอื่นนะ แต่จะต้องพยายามระงับอารมณ์ข่มใจ๋ในเรื่องคับแค้นนั้นๆ ไว้อย่างสงบ เสมือนนึ่งว่าต๋นเป๋นคนบ่มีเรื่องคับอกคับใจ๋อะหยังเลย ยิ่งกว่านั้น ถ้ามีเรื่องคับอกคับใจ๋แต๊ๆ ก็จะพยายามหาตางขจัดปัดเป่า หื้อหมดหื้อเสี้ยงไปจากหัวอกหัวใจ๋ของต๋น โดยเหมาะสมและเป๋นผลดี ทั้งแก่ต๋นและบุคคลตี้มีส่วนเกี่ยวข้อง คือกระทำไปในลักษณะตี้ว่า บัวบ่หื้อจ้ำ น้ำบ่หื้อขุ่น นี้เป๋นคุณลักษณะข้อตี้นึ่งของบุคคลตี้มีจิตใจ๋เข้มแข็ง สอง บ่ต้องก๋านทราบว่าคนอื่นจะกึ๊ดหันว่าตั๋วเป๋นอย่างใด โดยปกติคนส่วนมาก เมื่อมีเรื่องอะหยังเกิดขึ้นแก่ต๋น หรือต๋นได้ดำเนินงานอย่างนึ่งอย่างใด ฐานะเป๋นผู้รับผิดชอบ หรือเป๋นผู้ว่าวางแผนและดำเนินก๋านเอง ก็มักจะคอยสอบถามจากเปื้อนๆ หรือใผต่อใผตี้สร้างเรื่องนั้นว่า มีท่านผู้ใหญ่หรือบุคคลนึ่งบุคคลใดอู้เถิงต๋นอย่างใดอย่างนึ่ง บ่อั้นแล้วจิตกังวลอยู่แต่ผู้เดียว ว่าคนอื่นเขาจะกึ๊ดหันเป๋นอย่างใดหนอ เขาจะวิพากษ์วิจารณ์ไปในทำนองใดหนอ จะเป๋นผลดีหรือผลเลวร้ายแก่ต๋นหนอ อี้นะ อะหยังทำนองเนี้ย คนมีลักษณะเช่นนี้เรียกว่าคนอ่อนแอ และบ่เจื้อตั๋วเอง สำหรับผู้ตี้เข้มแข็งแล้ว บ่มีลักษณะเช่นนั้นอยู่ในต๋น หากแต่เป๋นผู้คนตรงกั๋นข้าม คืองานใดๆ ตี้ต๋นทำไปแล้ว ก็มีความเจื้อมั่นว่าต๋นจะทำถูกต้องแล้ว บ่ต้องก๋านทราบว่าใผจะกึ๊ดหันหรือวิพากษ์วิจารณ์ไปอย่างใด บ่สนใจ๋วิตกกังวลแม้น้อยเลย เป๋นต้น ประก๋านตี้สาม บ่บอกความลับของต๋นหื้อกับใผ และบ่ต้องก๋านทราบความลับของคนอื่น อันคนส่วนมากนั่นน่ะ ญาติโยม มักจะเก็บความลับของต๋นไว้บ่ได้ ชอบเอาไปเล่าหื้อคนนั้นฟัง มึงบ่ฮู้กา กูจะเล่าหื้อฟัง อย่างอั้นอย่างอี้ ผัวกูอะ เมียฮาว่าอย่างอั้นอย่างอี้นะ หรือถ้าทราบเรื่องความลับอะหยังของใผมา เก็บไว้บ่อยู่อะ มานี่ก่อน มานี่ก่อน ดักไว้เน่อ ฮู้แล้วก็ย่ำไว้ ฮู้แล้วจะไปว่าต่อ ดักไว้นี่ ดักไว้นี่ ดัก เปิ้นฮ้องว่า กึ้มงึ้มดื่มใน น้ำบ่ไหลเจี้ยวปื้น นิสัยแจ๊ะ อู้บ่เลาะเพาะแพะ นิสัยดีนะญาติโยม เข้าทำนองนี้นะ จะเท็จจริงแค่ไหน ก็ขอบิณฑบาตไว้อย่าต๋นเน่อ อู้ไปต๋ามสไตล์ของอาตมานี่แหละ อู้ไปฟังไป กิ๋นข้าวก็หีบน้ำแก๋งตวยนะ เดี๋ยวจะแก๊น เป่าเหียก่อนแล้วก้อยลืนก้อยกืน กาแฟก็เหมือนกั๋นนะ เป่าเหียหน้อยนะ อย่างคนไทยกับคนเมืองกิ๋น คนจีนกับคนไทย คนไทยคนเมืองอะ คนไทยคนจีนคนเมืองกิ๋นน้ำ กิ๋นก๋วยเตี๋ยวเนี่ยนะ คนจีนเปิ้นเป่ากิ๋นน้ำเหียก่อนลอ เปิ้นหะน้ำออกหมด ดูดน้ำ คือเปิ้นกิ๋นน้ำมันเหียหมด แล้วก็ก้อยกิ๋นเส้นน่ะ คนไทยคนเมืองเฮาเนี่ยบ่ได้นะ โจ๊ะโละ เอาไม้ตะเกียบอะ กีบลูกจิ๊นน่ะ มันก็ฮ้อนกะญาติโยม น้ำต๋าปังพึกๆ อย่างเขาว่านะกะ ไปกิ๋นก๋วยเตี๋ยวตวยกั๋นนะ โอ้ อยากกิ๋นข้าวก็อยาก กิ๋นน้ำสักกืนนึ่ง เปิ้นเอายกก๋วยเตี๋ยวมา เปิ้นก็ต้องจิมน้ำเนาะ ก่อนตี้จะปรุง จะเก็ม จะหวาน จะจืด จะจ๋าง เฮาก็ต้องเติมนะ อันจิมเหียหน้อย จิมน้ำเรียบร้อยแล้วบ่ ก็เถิงจะหีบน้ำกิ๋นไปเรื่อยๆ จับปากจับคอเฮาละบ่อยนะ อันนี้ของโจ๊ะโละก็จด เปิ้นฮ้องว่ากีบลูกจิ๊น มันฮ้อนอยู่ในของมันอยู่แล้ว บางคนก็โจ๊ะโละก็กีบเส้นใส่อะ ปอดโธ่ มันตึงลวกปากลวกคอ จะคายก็อายเปิ้นนี่เนาะ ลวกปากบ่ปอ ลวกลิ้นเนี่ย มันตึงน้ำต๋าปังพึกๆ อะ เจ้าของร้านเปิ้นก็ว่า โอ้ บ่ต้องไห้ อ้ายเหย บ่ต้องไห้อะ มีสตางค์จ่ายก็บ่เป๋นหยังนี่นะ อันนี้เขาอู้ภาษาตลกบ่ได้เนอะ เอามาอู้หื้อฟังบ่ได้ อันเนี้ยพึงสังเกตว่าคนตี้ชอบเล่าเรื่องของตนหื้อคนอื่นฟังนี่นะ เป๋นก๋านระบายความฮู้สึก หรือเป๋นก๋านอวดอ้าง ตุ๊เจ้าเฮาก็เหมือนกั๋น เอา วันนี้ไปฉันเพลตี้หั้นตี้นี่ เขาใส่เต้านั้นเต้านี้ บ่ต้องไปเล่านะ แม้มีของดีก็มันก็บ่ต้องเอามาอวด คนบ่าเก่าบ่าก่อนเปิ้นกั๋วฮู้มันจะต๋ายนะญาติโยมเหย มีของดีเปิ้นบ่ใจ้เอามาอวดกั๋นนะ คนตี้ชอบแสวงหาเรื่องความลับความบ่ดีของคนอื่นนี่นะ นำวิพากษ์วิจารณ์ว่าบ่ดีอย่างอั้น บ่ดีอย่างอี้นะ เปิ้นเลอะ ญาติโยม บ่ถูกบ่ชอบ บ่เหมาะบ่สม ทำนองนั้นทำนองนี้ วิพากษ์วิจารณ์ ตำรวจบ่เดียวบ่ดีอะ ยิงปู๊นน่ะ พระวิหารก็ปู๊นน่ะ จังหวัด ทหารตี้นี่อะ ยิงละอ่อนต๋าย บ่ฮู้เรื่อง มันบ่ใจ้เสียเหมือนกั๋นหมด ตุ๊เจ้าบ่เดียวมันเหมือนกั๋นหมด อย่าไปว่าจานั้นเนาะ ตำรวจก็ดี หมอโรงพยาบาลว่าป่อยคนไข้ต๋ายอะ อย่าไปว่าอย่างอั้นเนาะ มันก็ดีก็มี บ่ดีก็มีหรอก ร้านก๊าร้านขายก็เหมือนกั๋น ร้านก๋วยเตี๋ยวนั่นน่ะ โอ้ เก็ม โอ้ มันตึงโจ๊ะโล้ ก่ำลังหีบโป๊ดโทษกะตากหงาย เก็มหาป้อหาแม่บ่ได้อะ ลาบก็เหมือนกั๋น โอ้ ร้านนั้นก็เผ็ดเนี่ย ก็เฮายังบ่บอกหื้อเปิ้น ไปยืนเล่นมือถืออย่างนี้ ไปสั่งครัว สั่งครอบ สั่งครัว เผ็ดโป๊ดเต้า ก๋วยเตี๋ยวใผน่ะ เนี่ย น้ำพริกใผน่ะ เผ็ดยังวอกอะ ก็น้ำพริกตี้ไหนมันจะหวาน ญาติโยมเหย อันนี้เป๋นต้นเนาะ คือก๋านแสดงปมด้อยของตั๋วหื้อคนอื่นหันชัด และบอกลักษณะนิสัยของตนเอง ว่าเป๋นคนเจ้นนั้นเจ้นนี้นะ ก๋านวิพากษ์วิจารณ์ตำหนิติตวายนะ มันจึงมีสัพพะ ญาติโยมเหย ตี้เฮาจะฮู้จะหันนี่นะ ก๋านเปิดเผยเรื่องส่วนตั๋วหื้อคนอื่นได้ทราบได้ฮู้นี่นะ พยายามนะญาติโยม อย่าไปว่าจานั้น ติเตียนเปิดเผยส่วนบ่ดี อย่าไปสนใจ๋ของเปิ้น บ่ใจ้เรื่องของตั๋ว บ่ต้องไปควักขี้หูถามหานะ มันบ่ใจ้เป๋นสารุงสาระหยังสักอย่างอะ เอาเต้าตี้เฮาฟังได้ กึ๊ดได้ พิจารณาได้ ประก๋านสุดท้ายก็คือ บ่กึ๊ดว่าตั๋วเองเป๋นคนเคราะห์ร้ายนะ เคราะห์ร้ายสามารถจะนำเอาเหตุก๋ารณ์ต่างๆ มาทำประโยชน์แก่ตนทั้งสิ้น ต๋ามธรรมดาคนเฮาทุกคนย่อมจะประสบเคราะห์กรรมตี้ร้ายในชีวิตด้วยกั๋นทั้งนั้น แต่อาจจะนักจะน้อยต่างกั๋นต๋ามฐานะและเหตุก๋ารณ์ เพราะฉะนั้นเวลาชะตากรรมตี้เลวร้ายได้เข้ามาบั่นทอน กระทบกระทั่ง ทำให้เรากระเทือนนะ เถิงจ๋นทำหื้อเสื่อมเสียอิสรภาพ เสื่อมศักดิ์ศรี สูญเสียต๋ำแหน่งหน้าตี้ ถูกลดยศลดต๋ำแหน่ง ลดขั้นเงินเดือน ถูกทำโต้ษ ถูกถอดยศเนี่ย เกิดความผิดหวังพลั้งพลาดอย่างใหญ่หลวง อย่างใหญ่หลวงในชีวิตก็ยอมรับความแช่มชื่น แม้กระทั่งสอบบ่ผ่านเนี่ย อาตมาภาพนี่ชินละเรื่องต่างๆ เหล่าเนี้ย เพราะเฮาบ่ได้ไปแข่งใผ เฮาแข่งตั๋วเก่า ก๋านสอบพระปริยัติธรรมก็เหมือนกั๋น ปี๋นี้บ่ผ่านก็ปี๋หน้า ปี๋หน้าบ่ผ่านก็ไปเรื่อยๆ เพราะถ้าคนบ่เกยตก บ่เกย เปิ้นฮ้องว่าบ่เกยบ่ผ่านนี่นะ โอ้ย เสียอกเสียใจ๋ บางคนนี่เป๋นเสียอกเสียใจ๋ เป๋นพร่ำเพ้อรำพันเว้อใหญ่อะ เพราะฉะนั้นต้องนึกท่องพุทธภาษิตตี้ว่า พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อโสกัง วิระชัง เขมัง เอตัมมังคะละมุตตะมัง นะ แปลว่าคนเฮาเมื่อประสบเคราะห์ร้ายในชีวิตจิตใจ๋ ต้องหนักแน่นบ่หวั่นไหว ไปต๋ามเคราะห์ไปต๋ามกรรม บุญเฮายังมีเตื้ออี้เนาะ เหตุก๋ารณ์ตี้เกิดขึ้นนั้นน่ะ ดำรงจิตหื้อมั่นคง เป๋นปกติ บ่เศร้าโศก คลายความตุ๊กข์ร้อนในดวงจิตออกหื้อหมดหื้อเสี้ยง เมื่อฮู้สึกต๋นอยู่ทุกขณะว่าเป๋นคนปลอดภัย ก๋านกระทำต๋นได้เช่นนี้ ย่อมเป๋นมงคลอย่างสูงสุดของชีวิต สำหรับชีวิตของเยาวชนคนส่วนมาก เยาวชน ยุวชน ท่าน สว ตังหลายก็เหมือนกั๋น เกยผ่านก๋านศึกษาเล่าเรียนทุกแขนงแผนก ยิ่งท่านตี้เกยรับราชก๋านทหาร ตำรวจ ผู้หมวด ผู้ก๋อง หมอ แพทย์ พยาบาลมาแล้ว เฮาเกษียณอายุ เฮาก็ต้องทำหน้าตี้ของเฮา หลังจากตี้เกษียณแล้ว ประพฤติต๋น เปิ้นฮ้องว่าตานนะ หื้อก๋านหื้อตาน ปิยวาจ๋า อู้ม่วนจ๋าหวาน สมานัตตตาเนาะ เลี้ยง ประพฤติต๋นเสมอต้น เสมอปลาย อัตถจริยา ประพฤติต๋นหื้อเป๋นประโยชน์เนี่ย แก่ส่วนรวมนะ เอาความฮู้ความสามารถ ประสบก๋ารณ์เหล่านั้นมาชี้ช่องบ่องตางหื้อคนตังหลายได้นำไปเป๋นเนติแบบอย่างแนวตาง นอกจากลักษณะสี่ประก๋านนี้แล้ว คนตี้มีจิตใจ๋เข้มแข็ง ยังมีลักษณะอย่างอื่นแถม ซึ่งเฮาจะหันได้ด้วยต๋าอย่างชัดเจน และฮู้ได้ง่ายตี้สุด ก็คือเป๋นคนบ่ลุกลิก ก๋านเคลื่อนไหวของร่างกายทุกๆ อย่าง แม้แต่จะกระพริบต๋า ก็เหมือนว่าได้ตรองเสียก่อนแล้ว จึงบ่ควรทำอิริยาบถใดโดยบ่จ๋ำเป๋น และเคลื่อนไหวอวัยวะแม้แต่อย่างใดอย่างนึ่ง ก็ทำอย่างแน่นแฟ้น บ่ลุกลน เวลายืนปล่อยน้ำหนักตั๋วลงในขาตังสองข้าง บ่ยืดขาข้างเดียว เกาะพิงสิ่งใดสิ่งนึ่ง เป๋นต้น เนี่ย จากหนังสือมหาบุรุษ โดยหลวงวิจิตรวาทการกล่าวว่า นาคีมีพิษเพี้ยงสุริโย เลื้อยทำเดโชแช่มช้าน่ะ คืองูมีพิษอะ มันเลื้อยจ๊า งูบ่มีพิษมันไปโวย ยิ่งงูสิงเนาะ งูสิงหรืองูอื่นน่ะ ปะโต้ มันพับเพ็บพับเพ็บหายแซบอะ งูมีพิษมันก้อยไปก้อยไปน่ะ งูเป่า งูเห่า งูจงอางน่ะ งูตังหลายมันน่ะ งูเห่าห้อมอย่างนี้นะ ตรงกั๋นข้ามคนมีนิสัยอ่อนแอ มีอาก๋านลุกลิก ความเคลื่อนไหวทุกประก๋านกระทำไปอย่างลุกลน และมีอาก๋านตี้บ่จ๋ำเป๋นอยู่นัก เช่น กัดริมฝีปาก เบ้วปาก ยิงฟัน หลอกต๋า กระดิกเท้า มักยืนขาเดียว ข้างหน้าข้างหลังน่ะ บางแล้วก็เท้าโต๊ะ เกาะพิงอะหยังเป๋นปกติ อู้บ่มีจังหวะ อู้บ่มีจังหวะเป๋นระเบียบเรียบร้อย อันนี้คือลักษณะของคนอ่อนแอ เป๋นต้น ญาติโยมสาธุชน ท่านผู้ฟังทุกท่าน ได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้าย ญาติโยมตี้ฟังอยู่ตางบ้าน เป๋นจาใดก็นำไปปรับใจ๊ในก๋านเดินทางจีวิตถูกต้องถ่องแท้ สมคุณสมก้า ตี้เฮาต้านตังหลายได้เกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จักไปก็มีทุนเป๋นต้น ทุนจากทำคุณงามความดี บารมีตี้เฮาสร้างก็จะทำหื้อเฮาต้านตังหลาย เดินทางจีวิตโดยมีหลักธรรมในตางพระพุทธศาสนา เฮาต้านตังหลายเดินทางโดยก๋านเดินทางจีวิตโดยมีหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก๋ำเนิดเกิดกับตั๋วกับต๋น เป๋นลำดับไป ญาติโยมได้ยินได้ฟังแล้ว เป๋นจาใดก็กึ๊ดจะได้ ใค่จะเถิง แป๋งจะเติง ก็โทรศัพท์ทักทายกั๋นมาได้เน่อ 0615476539 0615476539 ก่อนจะฮับสายก็ขอประชาสัมพันธ์เน่อ วันพูกนี้เจิญร่วมทำบุญ เป๋นเจ้าภาพกฐินทาน วัดแม่ตื่นน้อย อำเภออมก๋อย จังหวัดเจียงใหม่ ในท่านพระมหาพิษณุ จารุธัมโม คลื่น 104 แห่งนี้ ได้ยินได้ฟังเสียงประชาสัมพันธ์ ใค่ฝากกิ๋นฝากตานกับอาตมาภาพไป วันพูกนี้อาตมาภาพจะไปร่วม ตี 4 ล้อหมุนจากวัดจ๊างก๊ำเนาะ ตี 4 ล้อหมุนจากวัดจ๊างก๊ำเน่อ คณะครูอ้วนจะมาฮับเนาะ วันตี้ 22 งานทำบุญทอดกฐินสำนักหลวงพ่อโชคใหญ่ ทันใจ๋ ณ บ้านป่ามุ่น หมู่ตี้ 7 8 โมง 39 เริ่มพิธีก๋านภาคเจ๊า เลี้ยงเพล แล้วก็เป๋นอันว่าจบ ลาภาคบ่ายกฐินวัดสะปุงน้อย ในท่านพระสมุกิตติทัศน์ กิตติโสภณเมธี วัดสะปุงน้อย วันตี้ 23 งานสลากพัด คลื่น 96 หอคำพญามังราย อาคารสุเทพสุพรหมคุรุประชาเน่อ มีโอกาสก็ไปกิ๋นไปตานกั๋นได้ จะไปปู๋จาต้นสลากหรือกะก๋วยสลากตี้หั้นก็ได้ ต๋ามเจตนาของท่าน ไปก็จะได้ฮู้ ไปก็จะได้หัน ไปก็จะได้มีส่วนร่วม ณ มณฑลพิธี ณ ข่วงพญามังรายเน่อ หลังอนุสาวรีย์สามกษัตริย์ วันตี้ 24 งานทำบุญอายุวัฒนมงคล 56 ปี๋ ท่านพระครูมนูญกิจจาธร เจ้าคณะอำเภอแม่ทา วัดทากาศ อำเภอแม่ทา 28 งานทำบุญทอดกฐินของคณะสงฆ์อำเภอสะเมิง ณ วัดสะเมิงใต้ สมทบทุนจัดซื้ออุปกรณ์เครื่องมือการแพทย์ เครื่องจ้วยหายใจ๋ เครื่องฟอกไต เครื่องอื่นๆ ของโรงพยาบาลสะเมิง และเครื่องฟอกหายใจ๋ตวยเนาะ นี่ก็มีโอกาสร่วมตานกั๋นได้ อาตมาภาพตั้งก๋องบุญไว้ 99 ก๋องบุญ เริ่มต้น 3,000 บาท บ่าเดี่ยวนี้ก็ได้ครบต๋ามนั้น วาระสุดท้ายก็โยมแม่จันสุดา ขันติธารางกูร ฮอมกิ๋นฮอมตานมาตวยละจ๋ำนวนนึ่ง ญาติโยมจะฮอมแถมก็ได้ ต๋ามตี้เฮามีความพร้อม วันตี้ 29 ก็งานกฐินวัดผาบ่องเนาะ ตำบลพระสิงห์เนาะ ต้านพระมหาสมบัติ ชวนะเมธี วันตี้ 30 งานยกฉัตรเจดีย์วัดสันพยางหน่อม ตำบลในเมือง อำเภอเมืองละปูนเนาะ ในต้านพระอาจ๋ารย์สุเทพ สุเทโวเนาะ เจ้าอาวาสวัดอันสันพยางหน่อม อาตมาภาพก็จะได้ไปเป๋นสงฆ์พิธีร่วมด้วย ณ วัดสันพยางหน่อมเนาะ เอาละ เหลือเวลาแถม 6 นาที ญาติโยมฟังอยู่ตางบ้านเป๋นจาใดพ่อง 061 547 6539 061 547 6539 โทรกั๋นเข้ามาเป๋นก๋ำลังใจ๋เนาะ อยู่จุดไหนม่องใดเนาะ ฟังกั๋นไป ปี้น้องดอยสะเก็ด ปี้น้องแม่ออน แม่แตง แม่ริม หางดงเนาะ ปี้น้องในเมืองละปูนก็ดี อยู่จุดไหนม่องใดฟังรายก๋านคลื่น 104 ตางแม่ริมเนาะ โทรกั๋นเข้ามาเนาะ เจริญปอน ยายพร ร้องวัวแดง ฟังชัดเจนเนาะวันนี้ เจ้า อู้เรื่องหยังวะเนี่ย ว่าตะกี้อาตมาอู้เรื่องอะหยังวะเนี่ย ว่าฟังอาตมาอู้เรื่องหยังวะเนี่ย เรื่องอะหยังอ่ะ ว่าได้หื้อ 100 อยากอะไรจะเคี่ยนก็อย่างนี้ จิตใจ๋หยังก็ อ๋อ จิตใจ๋เข้มแข็งนี่ก็อู้เรื่องหัวใจ๋เข้มแข็งเนาะ คนตี้มีหัวใจ๋เข้มแข็งย่อมไม่ดื้อ อย่าก็โดนเคี่ยน ถ้าเป๋นนักเรียนนี่โดนเคี่ยนบ่เนี่ย น่ะ เก็บกำเหนือไปใส่กำใต้น่ะ ถ้าเป๋นนักเรียนนี่โดนเคี่ยนแน่ อ้าว โมทนาเน่อ เจริญพร เด็กหญิงพร ร้องวัวแดง พูดเรื่องหัวใจ๋ อะไรนะ จิตใจ๋คน จิตใจ๋เข้มแข็ง อดเปรี้ยวกิ๋นหวาน อดสารได้ซ้าเนาะ ญาติโยม อดเปรี้ยวกิ๋นหวาน อดสารได้ซ้าเนาะ หลายๆ แนวธรรมะนี่มันดิ้นได้ กวัดแกว่งได้ ญาติโยม เพราะฉะนั้น อ้าว แฟนพันธุ์แท้แม่ริมหลวง เจริญพร อ้าว ฟังชัดเจนเนาะ ดังมาเถิงแม่ริมหลวงแต๊ อากาศเย็นแล้วกาตางเพี้ย หนาว หนาวอยู่ในห้องแอร์ก้า กิ๋นข้าวแลง ฮะ โอ้ บ่ดีกิ๋นนัก อายุนักกิ๋นลาบบ่ดีว่ะ ต้องคั่วเหียเน่อ โมทนา โมทนา เจริญพร โอ้ เปิ้นเสียงดังนี่มักลาบ ขบบ่าเขือ ควับเข็บ ควับเข็บเนาะ เปิ้นว่าคนขี้เกียจมักขมว่ะ ต๋ากลมมักลาบว่ะ เปิ้นว่านะ ต๋ามาบมักลูกกุยนี่เปิ้นว่านะ อันนี้เปิ้นว่าเน่อ อาตมาภาพก็ว่าไปต๋ามเนื้อผ้านั่นแหละ ว่าไปต๋ามตลกปกฮาไปนะญาติโยม วันนี้รายก๋านเสียงธรรมมาเถิงช่วงสุดท้าย อนุโมทนาท่านสาธุชน ท่านผู้ฟังตังหลายตี้ฟังอยู่ตางบ้าน ขออนุโมทนาในกุศลจิต กุศลเจตนา สิ่งใดสิ่งนึ่งตี้บรรดาญาติโยมได้ยินได้ฟังก็มอบเป๋นปฏิภรณ์กับทุกท่านทุกคนเน่อ ฟังเป๋นตั๋วอย่าง ฟังเป๋นเนติแบบอย่างในก๋านเดินทางชีวิต หื้อเฮาต้านตังหลายผ่าวิกฤตไปเถิงจุดประสงค์และเป้าหมาย ดังตี้เฮาวาดเฮาหวังเอาไว้ วันพูกเมื่อคืนก็คงจะบ่ได้ปะกั๋นนะ เพราะว่ารายก๋านอาตมาภาพจะเดินทางไปอำเภออมก๋อย ร่วมกับต้านพระมหาพิษณุเนาะ ในก๋านทำบุญตอดกฐิน มณฑลพิธีแห่งอัน อำเภออมก๋อย ซึ่งก็ญาติโยมเปิ้นไปกิ๋นไปตานกั๋น เฮาก็จะได้ไปร่วมกิ๋นร่วมตานกับเปิ้น ก็ถือว่าเป๋นส่วนนึ่ง บุญกิ๋นบุญตาน บุญนี่ใผทำก็ใผได้เนาะ เฮาทำก็เฮาได้ คนอื่นทำก็คนอื่นได้ เปิ้นฮ้องว่าทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบาย เกิดสุขภายหน้า ข้าวตอกบาน กิ๋นตานเถิง ดอกไม้บาน กิ๋นตานม่วน วันนี้รายก๋านเสียงธรรมก่อนหลับต๋าก็สมสมัยได้เวลา จะขอนำรายก๋านจากต้านไปก่อน ต้านใดมีกุศลเจตนา ใค่กิ๋นใค่ตาน ตานกฐินก็ดี ตี้บ้าน เปิ้นฮ้องว่าชนบทห่างไก๋เนี่ย ตี้อำเภออมก๋อยก็ดี ตอดผ้าป่า ตอดกฐินตี้สะเมิงวันตี้ 28 ก็ดี สามารถร่วมทำบุญกับอาตมาภาพได้เน่อ เบอร์โทรศัพท์ 061 547 6539 โดยทั่วไป รัตนัตตยานุภาเวนะ สะทาโสตถี ภะวันตุ โว อายุ วัณโณ สุขัง พะลัง